ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม 4 อสงไขยปายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เวลาและวารีไม่เคยมีจะคอยใคร น้ำตกใส่หินทุกวัน หินมันยังกร่อน สุภาษิตนี้เป๋นกำสอนของบัณฑิตนักปราชญ์ เปิ้นกล่าวไว้หลายร้อยปี๋แล้วว่า เวลาบ่ถ้าใผสักคน จากวินาทีมาเป๋นนาที จากนาทีมาเป๋นชั่วโมง จากชั่วโมงมาเป๋นวัน จากวันเป๋นสัปดาห์ สัปดาห์เป๋นเดือน เดือนเป๋นปี๋ ล่วงเลยไป คนใดฮู้สึกว่าเวลาล่วงไปอย่างไร้ค่า บ่ทำประโยชน์อะหยัง ก็น่าเสียดายเวลา วารีคือน้ำไหลไปต๋ามกระแสน้ำ บ่ถ้าใผ บ่คอยใผ บางครั้งเฮาก็น่าเสียดายว่าเฮาป่อยเวลาหื้อมันล่วงเลยเปล่าประโยชน์ บ่ได้ทำประโยชน์หยังหื้อแก่บ้านแก่เมือง เปื้อบ่หื้อเวลาล่วงเลยไปอย่างเปล่าประโยชน์ อย่างไร้ค่า อย่างน้อยตี้สุด เอามีดมาจักไม้ ตัดมาแป๋งไม้กะลัดขาย ก็ได้สตางค์อยู่ ก๊อก 2 บาท 3 บาทก็ได้สตางค์อยู่ 10 ก๊อกก็ได้ 30 บาทละ ลองทดลองกั๋นเต๊อะ เปื้อหื้อปี้น้องตังหลายได้ทำเวลาหื้อมีก้ามีศิล ตุ๊ลุงได้นำเอาธรรมตี้ว่าสังคหวัตถุตังสี่ คือธรรมเป๋นเครื่องสั่งสงเคราะห์ ยึดเหนี่ยวน้ำจิตน้ำใจ๋กั๋นไว้ เพราะคนเฮานี้อยู่คนเดียวบ่ได้ โลกนี้ถ้ามีก้าเฮาคนเดียว อยู่บ่มีความสุข ไปเปิ้งปะอาศัยใผ ผ้าจะนุ่งเฮาก็แป๋งคนเดียวบ่ได้ อาหารก๋านกิ๋นเฮาก็ทำคนเดียวบ่ได้ ไฟมันหมดไปเหียแล้ว เฮาจะไปเอาตี้ไหน สายสร้อยสายคอ เพชรนิลจินดา เต๋มร้านเต๋มร้าน เปิ้นต๋ายไปเหียหมด เฮาก็อยู่คนเดียวบ่ม่วน บ่ฮู้จะเอาไปใส่อวดใผ รถเหียกะโหลกกะลาด เต๋มถนนหนตาง บ่มีเจ้าของ เฮาอยู่คนเดียว เฮาก็บ่ฮู้จะขับไปตี้ไหน เอาน้ำมันตี้ไหนมาใส่ เพราะฉะนั้นคนเฮาก็ต้องอยู่ตวยกั๋น เอื้อเฟื้อเผื่อแผ่เซิ่งกั๋นและกั๋น เปิ้งปะอาศัยกั๋น น้ำเปิ้งเรือ เสือเปิ้งป่า โบราณเปิ้นว่าอย่างอี้ อาศัยเซิ่งกั๋นและกั๋น น้ำ ถ้ามีก้าเฮือบ่มีน้ำก็เปิ้งกั๋นบ่ได้ มีก้าเสือบ่มีป่าก็บ่มีตี้เปิ้ง คนเฮาก็เปิ้งปะอาศัยเซิ่งกั๋นและกั๋น ต้องมีน้ำจิตน้ำใจ๋หื้อแก่กั๋น นึ่งตานได้แบ่งปั๋นของหื้อคนอื่น คนตี้ควรหื้อปั๋น สอง ปิยวาจ๋า กำเจรจาอันอ่อนหวาน สาม อัตถจริยา ประพฤติต๋นหื้อเป๋นประโยชน์กับคนอื่น ข้อสี่ สมานัตตตา ความเป๋นคนมีต๋นเสมอ ไม่ถือตั๋ว เสมอต้นเสมอป๋าย จะไปเบ่งจะไปแอ๊ก เจ้าเกิดมาจากตี้ไหน ใครก็ฮู้ ทำไมขู่เข็ญใจ๋ให้คนหลง เจ้าเกิดมาแล้วทำไมจึงทะนง หรือว่าตนไม่พึ่งใคร ในอนาคต อันนี้เป๋นกลอนสด ตุ๊ลุงแต่งเอาคนเดียว วันนี้จะนำเอากำว่าสุขของคฤหัสถ์ คือหมายความว่าป้อออกแม่ออกตี้อยู่ตังบ้าน ต้องก๋านสี่อย่างนี้เหมือนกั๋นกู้คนกู้คนตี้เป๋นคฤหัสถ์ บางทีลามปามไปแผวตุ๊เจ้าพระนายปู๊นก็มี สมณะชีพราหมณ์ใผทุกคนจะต้องมีความปรารถนาอย่างนี้ สุขของคฤหัสถ์นี่มีสี่อย่าง นึ่ง สุขเกิดแต่ความมีทรัพย์ คือมีเงินมีทอง สอง สุขเกิดแต่ก๋านจ่ายทรัพย์ สาม สุขเกิดแต่ความบ่เป๋นหนี้ สี่ สุขแต่ความประกอบก๋านงานตี้ปราศจากโต้ษ อันนี้เป๋นสุขของคฤหัสถ์สี่อย่าง ตุ๊ลุงขอเมตต๋าเวลากับปี้น้องข้องฝ่ายตี้เปิดวิทยุฮับฟังรายก๋าน หื้อต้านตังหลายได้ฟัง เปื้อเอาเป๋นข้อคิด ข้อนึ่ง สุขเกิดแต่ความมีทรัพย์ คือหมายความว่าจาวบ้านหรือคฤหัสถ์นี้ ถ้าบ่มีสตางค์ก็มีความตุ๊กข์ เมื่อมีความตุ๊กข์ใจ๋แล้ว จะเยียะจาใดหื้อมีความสุขในก๋านฮิหาก๊าขาย ในก๋านเซาะหาเงินหาทอง เปิ้นก็บอกหื้อเฮาแล้วว่า นึ่ง หมั่นประกอบอาชีพโดยชอบ อย่าไปเกียจคร้าน ทางสวนทางนา ทางค้าทางงาน สุดแต่เป๋นก๋านหน้าตี้ของเรา อย่าว่างกิจก๋าน มัวแต่เลือกงาน ง่ายๆ เบาๆ สุดแต่ได้ทรัพย์โดยชอบเป๋นเอา จะหนักหรือเบา อย่าเฝ้าหลีกหนี เป๋นกำตี้แน่นอนอยู่แล้ว อุฏฐานะสัมปทา ถึงพร้อมด้วยความหมั่น อย่าไปขี้คร้าน บัณฑิตนักปราชญ์เปิ้นกล่าวว่า ร่างก๋ายของคนเฮานี้ บ่ว่าส่วนไหนทุกส่วน เกิดมาเปื้อหื้อทำก๋านทำงาน เกิดมาเปื้อหื้อเยียะก๋านเยียะงาน บ่ใจ้เหมือนกับสิงสาราสัตว์ สิงสาราสัตว์นี้เอามาจนกั๋น เอามาขวิดกั๋น เอามาดีดกั๋น เพราะคนเฮานี้บ่มีอาวุธตี้จะไปห้ำหั่นกั๋น อาวุธของคนนั้นอยู่ตี้มันสมองปู๊น แป๋งปืนกา แป๋งหอกกา แป๋งดาบกา เอาไล่ฆ่าฟันบั่นแตงกั๋น คือเกิดจากมันสมองปู๊นหมด ตี๋นกา มือกา บ่ใจ้อาวุธ เป๋นของตี้ทำเกิดออกมาเปื้อหื้อเยียะก๋านทำงาน เพราะฉะนั้นจะต้องเป๋นคนหมั่นคนขยัน บ่ว่าหนาว บ่ว่าฮ้อน บ่ว่าฝนตกฟ้าฮ้อง จะต้องทำงาน เกิดมาเปื้อทำงาน ต๋าเอาไว้ทำงาน สังเกตผ่อ แล้วบันทึกไว้ในมันสมอง หูได้ยินแล้ว เอาบันทึกไว้ในสมอง ว่าอันใดดีอันใดชั่ว เกิดจากหู อย่างเวลาตี้ต้านสาธุชนตังหลายก๋ำลังฟังตุ๊ลุงเวลานี้ หูต้องทำงาน มือก็ต้องเยียะก๋านตวย เยียะหยังบ่ฮู้ เอาเข้าใส่ไหพ่องกา ปลดเข้าพ่องกา เอาเข้าใส่ก่องพ่องกา อย่างหมู่เนี้ย ตี๋นมือก็ต้องทำงานตวย ตี๋นก็ต้องเตียว มือก็ต้องทำงาน ปากก็เอามีไว้ใจ๊ ดังตี้เฮาฮู้กั๋น ใจ๊หื้อเป๋นประโยชน์ อย่าไปปากตี้มันทำลายซึ่งกั๋นและกั๋น หาสาระหาประโยชน์บ่ได้ หมู่นี้เป๋นต้น เรียกว่าร่างก๋ายหมั่นประกอบอาชีพโดยชอบ อย่าไปเกียจไปคร้าน ทางก๋านทางงา ทางค้าทางงาน หน้าตี้ของเฮามี เฮาต้องทำก๋านนั้น ถ้ามันฝนตก อย่างตะวาวันซืนนี่ก็บ่ฮู้ว่าจะเยียะจาใดอะ มันเยียะบ่ได้แล้ว ไปออกเหล็กออกหลา กำเดียวก็ไฟจะช็อตเข้าใส่ ถ้าว่าธรรมชาติมันบ่เอื้ออำนวย ฝนตกฟ้าฮ้อง น้ำนองน้ำท่วม มันก็ต้องทำงานอยู่ดีอะ ไปนอนคดนอนคู้อยู่ เวลาวารีมันบ่คอยใผ ต้องทำงานไปแต่น้อยแต่น้อย อย่าไปขี้คร้าน คนขี้คร้านนี่เปิ้นเปรียบเหมือนกับขี้สนิม หรือตี้เฮาฮ้องกั๋นว่าสนิมเหล็ก หรือขี้เมี่ยง มันไปเกาะกิ๋นหัวใจ๋ เนี่ยหื้อคนเฮาได้ย่าม วันนี้เฮาบ่อาบน้ำฮะ อันเนี้ยเป๋นสนิมเกาะกิ๋นหัวใจ๋ มันจะมอกใดล้ำเหลือกะ มันจะต๋ายขำห้องน้ำก็จ้างมัน เอาใจ๋เฮาว่า อาบน้ำนอนสบาย เฮาขี้คร้านก็หมกมุ่นอยู่หั้นละ วันนี้ขี้คร้าน วันพูกก็ขี้คร้าน มันย่ามใจ๋ไป เพราะฉะนั้นร่างก๋ายเฮานี้เกิดขึ้นมาเปื้อทำงานทำก๋าน ทำงานจาใด สุดแล้วแต่มันสมองจะสั่งงาน หื้อละเอียดกา หื้อหยาบกา อยู่ตี้มันสมองจะสั่งงาน บางคนนี่ไปฮับจ้าง สมองบ่สั่งงาน เตื้อเดียวเปิ้นก็บ่จ้างแล้ว เตื้อต่อไปเปิ้นบ่จ้างแล้ว มอกบกงบไปหั้นเน่อ เอาเขาบกไปบกงบบกงบบ่ฮู้ จะเป๋นหินเป๋นแห่เป๋นฮากไม้ฮากหยังตึงบ่เก็บอะ เอาเฮี้ยหั้นบ่เบอะบ่เบอละ อันเนี้ยคือสมองบ่สั่งงาน ขี้คร้านไซ้ฮากไม้ฮากตอกออก ป่อยละไว้หั้น บางคนเปิ้นก็เก็บเอาฮากไม้ออกพ่อง เอาไปจ้งไว้เป๋นตี้เป๋นตี้ ปี๋หน้ามาเปิ้นจะเยียะสวน เปิ้นก็ฮ้องเฮามาบกแถมเมาะ ถ้าบกงบบกงบไว้หั้น บ่าไซ้หยังหื้อเปิ้นสักหน้อย มอกฮากหญ้าคานี่เฮาก็บ่ว่า มอกฮากไม้ใหญ่ๆ นี่ เอาละไว้หั้น แถมเตื้อนึ่งเปิ้นก็บ่จ้างละ เพราะเฮาบ่มีน้ำจิตน้ำใจ๋ บ่หมั่นบ่ขยัน เยียะไหนเฮี้ยหั้น ใผก็บ่ใค่จ้างแล้ว หมู่นี้เป๋นต้นตี้นำมาเสนอหื้อปี้น้องตังหลายฟังนั้น ก็อยากจะหื้อมีทรัพย์ สุขแต่เกิดมีทรัพย์เนี่ย เกิดจากมีทรัพย์เนี่ยเป๋นข้อนึ่ง ต้องเป๋นคนหมั่นขยัน ประกอบอาชีพ บ่ใจ้ว่าอยู่บ่าเดียว อยู่บ่าดายบ่าดาย ทรัพย์มันจะเกิดขึ้นมา มันเป๋นไปบ่ได้ มุ่งไปตางหวยตางแชร์ ก็อย่างเฮาฮู้กั๋น มัน 100 คนจะถูกแค่คนนึ่ง อย่างหวยเนี่ยสองตั๋ว 100 คน 100 ใบจะถูกแค่ใบนึ่ง เมื่อใดมันจะรอดมาหาเฮา ถ้าเฮาหมั่นขยัน ก็จะได้เงินได้ทอง ยิ่งปัจจุบันนี้ เยียะจาใดก็เป๋นเงินเป๋นทองปะตกปะเตี้ยง ใผบ่หื้อใผบ่ดายเหมือนแต่ก่อนแล้ว จะกิ๋นจักไคกา จะกิ๋นข่ากา แต่ก่อนนี้เปิ้นขอกั๋นได้ในไฮ่ในสวน บ่าเดี่ยวนี้มันบ่ได้ปลูกแล้ว เทคอนกรีตทับเหียหมดแล้ว ตี้งานเดียวบ่มีตี้ปลูกตี้ฝังกั๋น เฮาก็ต้องซื้อต้องหา ถ้าเฮาบ่หมั่นบ่ขยัน เฮาจะเอาทรัพย์สมบัติตี้ไหนไปซื้อของเปิ้น เนี่ย ถ้าหมั่นประกอบอาชีพก็หื้อถูกต๋ามต้องต๋ามกฎหมาย ถูกต้องต๋ามศีลต๋ามธรรม จะไปล้ำกฎหมาย ล้ำศีลล้ำธรรม ได้เงินมาแล้วบ่บริสุทธิ์ ดังตี้เฮาจะหันว่า ได้เงินมาแป๋งหอแป๋งเฮือน ซื้อตี้บ้านตี้จอง โอ้ เอากั๋นลุบๆๆ เปื้อเปิ้นฮู้มาเมื่อลูน เป๋นได้มาตางทุจริต ผิดกฎหมายตวย ผิดศีลผิดธรรมตวย เมื่อลูนปูนป๋ายมาเปิ้นก็ยึดเอาไปหมด เฮือนหอตี้เกยฝันไว้ หมดไปเป๋นของรัฐบาลหมด เพราะหมั่นในตางตี้ผิด หมั่นในตางตี้บ่ถูกต้อง อันนี้เป๋นข้อนึ่ง ตี้ตุ๊ลุงนำมาเสนอ สุขของคฤหัสถ์ข้อนึ่ง สุขเกิดแต่ก๋านมีทรัพย์ สอง สุขเกิดแต่ก๋านจ่ายทรัพย์ จ่ายทรัพย์มาบริโภค อันนี้ก็เป๋นเรื่องแถมเรื่องนึ่ง คนเฮาถ้าบ่จ้างใจ๊จ้างจ่าย มันก็จะหมดโวยหมดเร็ว ของบางสิ่งบางอย่าง บ่น่าจะซื้อ เฮาก็ไปซื้อ แล้วได้มาแล้วก็บ่กิ๋น บ่เอาใจ๊ ทั้งอุปโภค ทั้งบริโภค เอามาละมาขว้างเสียของ อันนี้เปิ้นก็บอกว่า มีทรัพย์หื้อพิจารณาดีๆ หื้อจ่ายทรัพย์อย่างตี้หื้อเป๋นประโยชน์ อย่าไปใจ๊จ่ายสุรุ่ยสุร่าย เดี๋ยวนี้รัฐบาลเปิ้นบอกว่า เงินตี้ได้มานั้น หื้อเอาไปจ่ายเนี่ยสามส่วน หื้อเก็บหอมรอมริบไว้นึ่งส่วน วันนี้ได้ 100 เก็บไว้เหีย 25 ถ้า 10 วันเฮาก็จะได้ 250 แล้ว ถ้า 20 วันก็ได้ 500 ละ ถ้าเดือนนึ่ง 30 วันก็ได้ 700 ป๋ายละ เก็บไว้เตื้อน้อยเตื้อน้อย ถ้าเฮาไปใจ๊จ่ายสุรุ่ยสุร่ายเหียหมด อย่างตี้เฮาหันกั๋นตึงวันตึงวันนี้ หาตางออกบ่ได้ ไปด่ารัฐบาล ความจริงน่าจะด่าตั๋วเก่าปู๊น ไปด่ารัฐบาล ว่ารัฐบาลชุดนี้บ่ดี ปาหื้อคนเป๋นหนี้ เอาเงินก๋องทุนมาหื้อคนยืม ปาหื้อคนเป๋นหนี้ อันเนี้ยบ่งได้ชัดแจ้งว่าคนบ่มีศีล บ่มีธรรม ไปด่าหยังรัฐบาลปู๊น ยังบ่ด่าตั๋วเก่า รัฐบาลเปิ้นบอกว่า ได้มาแบ่งเป๋นสี่ส่วน หื้อใจ๊สามส่วน แล้วก็เก็บไว้นึ่งส่วน แต่เฮาบ่ได้ปฏิบัติต๋ามตี้รัฐบาลเปิ้นบอก เป๋นต้าเฮาไปใจ๊จ่ายสุรุ่ยสุร่าย คฤหัสถ์จะต้องมีธรรมข้อนี้ สุขแต่ก๋านใจ๊จ่ายทรัพย์สมบัติ อันเนี้ยเป๋นธรรมตี้มันดีมันงาม ตุ๊ลุงถึงนำมาเผยแพร่ นำมาเสนอหื้อผู้ฟังตังหลายได้ฟัง อะหยังก็แก้ผ่อนเหียหมด เงินแก้ผ่อนนี้มันดอกเบี้ยมันขึ้นนัก เฮายืมของเปิ้นมาใจ๊ ก็ต้องเสียดอกเบี้ยถูกๆ แล้ว ไปแก้ผ่อนหื้อเปิ้นแถม มันจะเป๋นเงินดอกเบี้ยทบนัก แต่ก่อนนี้ตุ๊ลุงได้ยินข่าวว่า ไปยืมเงินเปิ้นมา 100 แล้วก็แม่ก๊าเอาคืนหื้อเปิ้นวัน 10 บาท 10 บาท ยืมเงินเปิ้นมา 100 เอาคืนหื้อเปิ้น 10 บาท 10 บาท เป๋น 20 วัน วัน 10 บาท 10 บาท เป๋น 20 วัน ลองกึ๊ดผ่อลอ มันดอกเบี้ยมันแปงล้ำไป เฮาก็ยังลู่ไปยืมหัวเปิ้นอยู่ ยืมมอก 100 นี่ก็ยังแปนเอาเป๋นปันปู๊น 20 วันได้ซ้ายหื้อเปิ้น 2,000 ก่อน คนตี้บ่มีมันสมองเลยบ่ได้กึ๊ด เงินปันซ้ายหื้อเปิ้น 2,000 ก่อน บางทีก็หอกหักดอกเบี้ยไว้เหียก่อนก็มี หมู่นี้เป๋นต้น เงิน 100 ซ้ายวัน 10 10 วันมันก็ 100 ละ ซ้ายหื้อเปิ้น 20 วัน เฮาตุ๊กใจ๋เพราะจ่ายเงินบ่จ้าง เป๋นหนี้บ่จ้าง เป๋นหนี้ก๋องทุนหมู่บ้านยังถูกร้อยละบาทต่อเดือน ก็ว่าจะได้หมู่เนี้ย ได้ยินข่าวนะ เพราะฉะนั้นจาวบ้านจาวจองเป๋น มีผัว มีเมีย มีลูก มีเต้า จะต้องพิจารณา อย่าไปใจ๊จ่ายสุรุ่ยสุร่าย อันนี้เป๋นต้น สุขของคฤหัสถ์มีอยู่สี่อย่าง นึ่ง สุขเกิดแต่ก๋านมีทรัพย์ สอง สุขเกิดจากก๋านจ่ายทรัพย์ มีสองข้อ วันนี้ตุ๊ลุงจะได้อธิบายเต้าอี้ก่อน เพราะว่าถ้าอธิบายนักมันจะหนักหน่วงหัวใจ๋ล้ำไป ขอนำหื้อปี้น้องตังหลายได้ฟัง นำไปพินิจพิจารณา อย่าไปใจ๊จ่ายสุรุ่ยสุร่าย บางเตื้อคนเฮามันใจ๋ฮ้อน บางครั้งเงินตี้เฮาจ่ายไปบ่มีความจ๋ำเป๋นสักหน้อย เปื้อฮู้คิงมา เงินตี้เฮาไปดาวน์รถเครื่องก็ดี รถยนต์ก็ดี หมดไปเหีย โดยตี้น่าเสียดาย มีเงิน 20,000 เอาไปดาวน์รถเก๋ง รถยนต์เหียกั๋น อยู่เข้าอยู่เข้าบ่มีรายได้ละ เปิ้นก็ยึดเอาไปเหีย เงินตี้เฮาใจ๊หื้อเปิ้นก็บ่ได้ เงินตี้เฮาไปดาวน์ก็บ่ได้ เป๋นหมื่นเป๋นหมื่น น่าเสียดาย เพราะคนเฮาใจ๋ฮ้อน บ่กึ๊ดว่าได้มาแล้วเอามีประโยชน์หยังพ่องกับตั๋วเฮา ฐานะความเป๋นอยู่ของเฮาก็ยังบ่ดีเตื้อ ยังไปเจ้าบ้านเปิ้นอยู่ อาศัยบ้านตี้เปิ้นอยู่ อันนั้นน่ะเป๋นเรือนหอตี้เฮาจะต้องอยู่ตลอดชีวิต รถนั้นมีก๋านลุก๋านปัง นั้นเสียเครื่องนี้เสียต้องได้ซ่อม จ่ายเงินโดยตี้ผิดประเภท บ่เก็บหอมรอมริบไว้ รถเครื่องถ้าบ่มีความจ๋ำเป๋น เฮาก็บ่ต้องใจ๊ ไปฮั้วไปเวียงเปิ้นก็ตึงมีรถฮับจ้างประจ๋ำ ไปรถฮับจ้างเหีย บ่จ๋ำเป๋นจะต้องซื้อน้ำมัน จ๋ำเป๋นจะต้องซื้อ เอาไปล้าง เอาไปซ่อม เปิ้นตึงซ่อมคนเดียวเปิ้น อดตุ๊กข์อดยากเอา ถ้ามีเหลือกิ๋นเหลือใจ๊ก็ คนเฮาบ่าเดี่ยวนี้มันห่างศีลห่างธรรม ตี้เขาว่าห่างวัดห่างวา ก็เพราะว่าบ่ได้เอาศีลเอาธรรมนี้เข้ามาประกบจิตใจ๋ เมื่อมันบ่จ๋ำเป๋น เฮาก็บ่ต้องจ่าย เก็บหอมรอมริบไว้ ไว้หั้นนะ มันตึงบ่บูด มันตึงบ่เป๋นฮาหยัง เอาฝากตี้ไหนก็ได้ ฝากก๋องทุนหมู่บ้านก็ได้ ธนาคารก็ได้ ดอกเบี้ยมันออกโตยแถม เฮาโล่นเอาไปซื้อรถเครื่อง ซื้อรถยนต์ ซื้อมือถือ มันกึ๊ดบ่ถูก กึ๊ดกั๋วเสียเปรียบ ถ้าตั๋วมีแล้ว มันจะบ่ได้กั๋วใผดูแควน ไปกึ๊ดอย่างอั้น ในธรรมะในตางพุทธศาสนาว่า ตี้เปิ้นดูแควนนั้น คือดูแควนตี้เฮาเนี่ยบ่ดีบ่ดัก ถ้าเฮาอยู่ต๋ามเนื้อต๋ามตั๋วปะนี้ บ่มีใผดูแควน เฮาฮู้อยู่รายได้เฮามีเต้าใด รายจ่ายมีเต้าใด ไปฟั่งไปฮีบมันเตื้อ น่าเสียดายเงินตี้เฮาไปดาวน์หื้อเปิ้น กับส่งหื้อเปิ้นแล้ว ขาดส่ง เปิ้นยึดไปเหีย คนมั่งมีศรีสุข มีหัวมีมันสมอง เปิ้นก็เลยรวยไปอยู่เรื่อยๆ คนอย่างเฮานี่ก็จ๋นลงไปตึงวันตึงวัน แล้วไปด่ารัฐบาลปู้น ตู้เย็นก็ดีส่ง รถเครื่องก็ดีส่ง เครื่องซักผ้าก็ดีส่ง ทีวีก็ดีส่ง เพราะว่าเฮาบ่จ้างใจ๊จ่ายเงิน เฮากิ๋นไปตึงวันตึงวันนี่โล แล้ววันพูกวันฮือเฮาอาจจะเป๋นหวัดเป๋นอาน เจ็บป่วยลู เฮาบ่ได้กึ๊ด เลยจ่ายเงินบ่จ้าง จ่ายเงินบ่จ้างก็เลยเกิดความตุ๊กข์ขึ้น เมื่อความตุ๊กข์มาเถิงตั๋วแล้วบ่ฮู้จะด่าใผ ไปด่ารัฐบาล ไปด่านายกปู้น เพราะเฮาบ่มีธรรมะต่างหาก บ่จ้างใจ๊เงินใจ๊ทองต่างหาก ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ อบายมุข มันเป๋นแสงโชติช่วงชวาล ชัชวาล ปากั๋นบินเข้าไปต๋ายหมด หมู่นี้เป๋นต้น วันนี้นำเอากำบ่าเก่ามาเสนอหื้อต้านตังหลาย ผู้ฟังตังหลาย ได้ฮับทราบว่า อย่าไปเป๋นแมงเม่าบินเข้ากองไฟ หันกงจักรเป๋นดอกบัว กงจักรนั้นมันหมุนไปอย่างเป๋นเลื่อยไม้น่ะ วงเดือนวงกงจักรน่ะ มันปัดมือคนกาปัดไม้ได้หมด เฮาหันว่าเป๋นดอกบัวไปไหว้มัน หันเสือว่าเป๋นพระเจ้า หมู่นี้เป๋นต้น คล้ายๆ กับว่าแมงเม่าบินเข้ากองไฟ เมื่อเจ๊าวันนี้ ตุ๊ลุงนำเอากำโบราณ กำบ่าเก่ามาเสนอเต้าอี้ก่อน อันดับต่อไปตี้เวลาเหลือนี้จะนำเอากำเป๋นสาระธรรม เป๋นจริยธรรมของคนทั่วๆ ไป ตี้เป๋นหัวหน้าคนว่าอั้นเต๊อะ จะเป๋นหัวหน้าคนงานกา จะเป๋นหัวหน้าพยาบาลกา เป๋นครูบาอาจ๋ารย์สอนนักเรียนกา จะเป๋นก๋ำนันกา เป๋นผู้ใหญ่บ้านกา เป๋น อบต. กา เป๋นนายกกา เป๋นรองนายกกา กาว่าเป๋นประธานสภากา เป๋นประธานฝ่ายอะหยังก่อ เปิ้นฮ้องกั๋นว่า พวกจริยะว่า วัฒนธรรม หมู่เนี้ย เป๋นป้อหอป้อเฮือนกา บ่ใจ้ว่านับได้นับเป๋น ป้อหอป้อเฮือนตี้ดีจะต้องมีคุณธรรมประจ๋ำตั๋ว เหมือนกับตี้เกยนำเรื่องว่า เจ้าฟ้ามหากษัตริย์เปิ้นมีทศพิธราชธรรม คนเฮาก็ต้องมีคุณสมบัติของตั๋ว เปื้อความเจริญในหน้าตี้ก๋านงานของตั๋วเอง อยู่ได้เมิน บ่ยกย้ายบ่ค้ายไปตี้นึ่งตี้ใด โดยกำว่าจริยธรรมของผู้นำในฐานนั้น ได้กล่าวไปแล้วว่า นึ่ง หื้อประกอบด้วยสังคหวัตถุสี่ มีก๋านทาน มีกำอู้หื้อถูกต้อง หื้อถูกหูคน อย่าไปข่มไปขู่กั๋น เพราะกำอู้มันมีสองอย่างหื้อเลือกเอา เรียกว่าปิยวาจา สาม หื้อมีอัตถจริยา บำเพ็ญตนหื้อเป๋นประโยชน์ ว่าหื้อเป๋นประโยชน์ ทำหื้อเป๋นประโยชน์ อันนี้ว่าอัตถจริยา ข้อสี่ สมานัตตตา ประพฤติตนหื้อสม่ำเสมอ เสมอต้นเสมอป๋าย จะไปกำ อย่างกำตี้ว่า ยามเมื่อฮัก น้ำส้มว่าหวาน ใจ๋บ่ใจ้บาน น้ำต๋าลว่าส้ม อย่างอี้บ่ดี เมื่อน้ำส้มเป๋นหวานตังเก๊าตังป๋าย ก็น้ำส้มเป๋นหวานอย่างเดียวกั๋น เมื่อฮักกั๋นนี้ เยียะจาใดบ่เตื้อ เอาจ๋นโลกตกล่งตกจ๋งกับกั๋น ฮักเจ้ามันหันหมาก็ฮักอะ มาบ่าเดี่ยวนี้ความฮักมันคายไปเหีย บ่เหมือนเก่าเหมือนเดิมแล้ว ต้องทำใจ๋อะ ต้องทำใจ๋หื้อแก่กั๋น จะไปเป๋นต้นฮักดอกศก เมื่อเป๋นหัวหน้าจาวบ้านคนก็พยายามเป๋นหื้อมันถูกต้องเสมอต้นเสมอป๋าย และแถมอย่างนึ่งก็ทำตั๋วหื้ออยู่บ้านใดเอาไฟบ้านนั้น เกยอยู่ตางใต้แล้วมาอยู่ตางเหนือ ว่าหื้อตางเหนือ บ้านฉันไม่เป๋นอย่างนั้นอย่างนี้ บ้านฉันนี่ดีกว่าตี้นี้ อย่างหมู่นี้เป๋นต้น มาอยู่ตี้บ้านตุ๊ลุงนี่คน ว่าอย่างนั้นน่ะ กันว่าอย่างมา บ้านฉันไม่ใช่อย่างนี้นะ เนี่ย เขาเบื่อเข้าเบื่อเข้า เขาเลยว่าหื้อ ก็บ้านคิงม่วนคิงมันไปอยู่ปู๊น มาอยู่บ้านเปาะหาป้อหื้ออย่างเพ่ มันรำคาญน่ะ อันเนี้ยคือบ่ประพฤติตั๋วเสมอกับเปิ้น อันนี้ไปอย่าง เสมอต้นเสมอป๋ายไปอย่าง แล้ว อันแถมอันว่า หื้อมีพรหมวิหารตังสี่ นึ่ง เมตต๋า สอง กรุณา สาม มุทิตา มุทิตานี้แปลว่าพลอยยินดี เมื่อผู้อื่นได้ดี ลูกบ้านจานสวน จบปริญญามากา จวนกั๋นคณะกรรมก๋านหมู่บ้าน ฉลองปริญญาหื้อหมอนั้นหมอนี้ เป๋นต้น ลูกบ้านจานสวน ได้ฮับทุนก๋องสลาก หื้อไปเฮียนเมืองนอก ปากั๋นกิ๋นเลี้ยงหื้อ เซาะสตางค์หื้อเป๋นของขวัญของรางวัล อันนี้ตุ๊ลุงก็เกยทำมาแล้ว ตี้ละอ่อนบ้านห้วยตึงเฒ่านี่ มีโอกาสสอบไปเฮียนตี้ประเทศเยอรมัน โดยอาศัยทุนของก๋องสลาก เอาเงินจากสลากกิ๋นรวบ สลากใต้ดิน หวยใต้ดิน เอาขึ้นมาบนดิน แล้วมีเงินเหลือ ส่งละอ่อนตี้หมดโอกาส หื้อได้มีโอกาสไปเฮียนเยอรมัน ตุ๊ลุงฮู้ข่าว เก็บเอาสตางค์ต๋ามตุ๊เจ้าพระนายพ่อง ต๋ามวัดต๋ามวาพ่อง ไปฮอม หื้อละอ่อนได้มีโอกาสได้เฮียน โอ้ วันนั้นบ่กี่วันนี่ปิ๊กมาบ้าน เปิ้นปิดเทอม ปากั๋นมาตึงป้อตึงแม่ตึงลูก ปากั๋นมาดำหัวตุ๊ลุง อันเนี้ยเปิ้นฮ้องว่ามุทิตา พลอยยินดีเมื่อผู้อื่นได้ดี ผู้ใหญ่ตังหลายจ๋ำไว้เน่อ ตุ๊ลุงยังมีโครงก๋านแถมโครงก๋านนึ่ง เรียกว่าโครงก๋านนำคนดีเข้าสู่สังคม สมัยแต่ก่อนยาบ้ามันระบาดค่อยบ้านค่อยเมือง ละอ่อนเฮาก็ปากั๋นไปติดยาบ้าพ่อง แล้วก็ไปก๊าพ่อง ถูกยับไปติดคอกคน 2 ปี๋ 3 ปี๋ 4 ปี๋ 5 ปี๋ ต๋ามคดี พอออกมาแล้ว ตุ๊ลุงบอกหื้อป้อหื้อแม่เขา หื้อปากั๋นมาวัดเหียก่อน แล้วนิมนต์ตุ๊เจ้าในวัดสืบจ๊ะต๋า สืบจ๊ะต๋า ปรากฏว่าได้เยียะเหียคนสองคนตางอั้น ละอ่อนก็ดีขึ้นมา มันใค่เกินนำไป ออกคอกมาเดือนสองเดือนก็เข้าไปแถมเมาะ เดือนสองเดือนก็เข้าไปแถมเมาะ ตุ๊ลุงก็ฮ้องป้อฮ้องแม่มาบอกว่าหื้อสืบจ๊ะต๋า เครื่องสืบจ๊ะต๋าตางวัดนี่ก็จัดหื้อฟรี สูตรสืบจ๊ะต๋าก็บ่เอาเงินเอาทองหยัง เอาออกไปนอกวัด เอาน้ำมนต์เข้าหด ดีตะฮอดบ่าเดี่ยว บ่าเยียะกึ๊ดฮ้ายกึ๊ดขาดหยังละ เยียะก๋านเยียะงานจ้วยป้อจ้วยแม่พ่องละ อันเนี้ยเรียกว่ามุทิตา มันออกคอกออกขังมา เฮาพลอยยินดีเมื่อผู้อื่นได้ดี บ้านใดถ้ากำนันผู้ใหญ่บ้านก็ดี อบต. ก็ดี นำไปปฏิบัตินะ ตุ๊ลุงว่ามันจะยอดจะเยี่ยม เป๋นกำสอนในตางพระพุทธศาสนา มันออกคอกมา เฮาจะไปประณามมัน เฮายินดีกับมัน ตี้มันได้ป๊นตุ๊กข์ป๊นยาก มันจะเยียะฮ้ายเยียะขาดต่อไปนั้น มีน้อยตี้สุด ส่วนมากนี่จะเป๋นคนดี บ่ว่าป้อจาย บ่ว่าแม่ญิง ตี้ว่านี่คือนำมาเสนอหื้อหัวหน้าคน หัวหน้าบ้าน ได้ยินดีตวย จะเป๋นลูกของเฮาก็ต๋าม ในฐานะตี้เฮาเป๋นป้อเป๋นแม่ ปาไปวัดเหียก่อน หื้อตุ๊ลุงหดน้ำมนต์มันเหียก่อน กำบ่าอั้นก็สืบจ๊ะต๋าเป๋นหมู่เป๋นหมู่เหียก่อน มันบ่เสี้ยงบ่เสียเต้าใด เฮาเอาไปเสี้ยงอย่างอื่นนี่ นักกว่านี้เฮายังเดือดร้อน บางทีในวัดในวาเปิ้นบ่เอาสักบาทก็มี เปิ้นอินดู เปิ้นสงสาร ตั้งอยู่ในธรรมข้อเนี้ย ใผบ่เจื้อลองทำก็เต๊อะ บ่เจื้อลองทำก็เต๊อะ ออกคอกมาได้เดือนสองเดือน ปิ๊กไปแถม ออกมาเดือนสองเดือนเป๊กไปแถม ลองเอามาสืบจะต๋ากวย หื้อของขวัญมันตวย หื้อผ้าใหม่เสื้อใหม่มันตวย รับรองว่าเป๋นผลดีแน่นอน อันนี้เป๋นโครงก๋านของตุ๊ลุง ทำมาเมินแล้ว ได้ผลฮู้สึกว่า 80% ละ เอ๊ะเต๊อะ บ่เต๋มร้อย หื้อตั้งอยู่ในพรหมวิหารตังสี่ เมตตา กรุณา มุทิตา อันข้อสุดท้ายนั้นคืออุเบกขา อุเบกขาแปลว่าวางเฉย กำว่าวางเฉยนี้หมายความว่า คนใดผิดไปแล้ว บ่ซ้ำบ่เติมเปิ้น บ่เล่าหน้าจ๋าขวัญเปิ้น หันก็หันบ่ดายนั้นนะ ไม่ดีใจ ไม่เสียใจ เมื่อผู้อื่นถึงความวิบัติ อันนี้คือความหมายของกำว่าอุเบกขา จะไปลุ่มว่าหื้อเปิ้น มันผิดไปแล้ว เยียะหาว่านะ เยียะหาว่านะ บ่เกยว่ากำเตื้อก็เยียะหาว่า ไอ้เอี้ย บางเตื้อเฮาก็เจ็บใจ๋เหมือนกั๋นนะ ไปปอยหลวงเน่อ เนี่ย บอกหื้อแล้ว เฮาเลาะเหมารถน้อย เอาแถมแล้ว เยียะหาว่านะ หน้าตี้เหมารถน้อย คนไปน้อย หน้าตี้เหมารถน้อย เฮาบ่ฮู้ว่าจะเป๋นไปกี่คนบ่ฮู้ มันก็หนักอกหนักใจ๋ลูกของเจ้าอี้ เฮาบ่ฮู้จะไปกี่คน ได้ยินข่าวว่าไปสัก 20 คน เฮาก็เหมารถ รถตู้อีกละ ไว้โห ไปเป๋น 40-50 คน กั๋นเดียวเอาหาว่า เยียะหาว่านะ หน้าตี้เหมารถใหญ่ ถ้าเฮาเหมารถใหญ่ก็คนไปน้อย เยียะ บ่อุเบกขา บ่วางเฉย ไปเยียะจาใดมันน้อง ถ้าเฮาฮู้จ๋ำนวนคน เฮาก็ว่าไปต๋ามนั้นเนาะ เฮาบ่ฮู้จ๋ำนวนคน ถ้าเหมารถน้อย คนไปนัก เยียะหาว่านะ หน้าตี้เอาสองกั๋น เนี่ย เยียะหาว่า เยียะหาว่า ต๋อนว่าไว้เมื่อหัวทีกะ เฮาก็เซาะไว้แล้ว บ่ใจ้หาว่าสักกำ พอเรื่องแล้วมาก็ซ้ำเติมกั๋น กำปากเป๋นลมเป๋นป๋มมันแก้ยาก ใผบ่ฮู้กับใผเรื่องจาอี้ เพราะฉะนั้นมีวิธีเดียวเต้าอั้น จะว่าอะหยังอุเบกขาไว้เหีย วางเฉยไว้เหีย หรือออกข้อคิดความหันจ้วยกั๋น จะไปว่าอย่างเดียว เมื่อคนมันนักก็ต้องออกข้อคิดความหันจ้วยกั๋น จะไปก็กอยก่อนเน่อ กำว่ากอยก่อนเน่อ จะไปฮู้ กาว่าบ่ไปบ่ฮู้ ได้ตึงสองอย่าง มันขำอกขำใจ๋ ถ้าไป คน เอารถน้อยไป เยียะหาว่า หน้าตี้เอารถใหญ่ ถ้าบ่ไป ตังนี้ก็จดจื้อไว้ บ่ไปสักกำ เอาใจ๋ตั๋วเองว่า บ่มีอุเบกขา บ่มีความวางเฉย เมื่อเรื่องมันแล้วก็แล้วไป อย่าไปซ้ำ อย่าไปเติมกั๋น คนเฮานี่หวังดีกู้คน เมื่อมันบ่ดีก็จะไปซ้ำไปเติมกั๋น อันนี้เป๋นธรรมของผู้ใหญ่ สองคนป้อลูก นั่งเฝ้าหม้อแก๋งตวยกั๋น แก๋งสุกแล้ว ป้อมันจ๋ำลูกมันปด ลูกมันออกความคิดความหันจาดดีอะ เพราะไฟลุกอ้อมหม้อแก๋งอยู่ จะเอาหยังไปกีบกั๋วไฟจะโลนมือ เอาดุ้นหลัวกีบหม้อแก๋ง มันไก๋ไฟหน้อย ป้อมันหันเข้าใส่ เอ็กเข้าใส่ เนี่ย เออ บ่ได้ฮากเลือดบ่เฮ้ย ใผบอกหื้อคิงเอาดุ้นหลัวกีบหม้อแก๋ง ประเภท ป้อจะปด ป ป้อมันก็เหลียววกเหลียววัก บ่มีหยังกีบ เปียขี้ฝอยสองก๋ำมือเอามากีบปากหม้อแก๋ง กีบกำเดียว ไฟกับขี้ฝอยมันเป๋นเจื้อกั๋นอยู่หั้นแล้ว กีบออกมาไฟไหม้ขี้ฝอยวับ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  วางก็วางบ่ตันแล้ว มันฮ้อนตึงลุ่มตึงบน สะหม้อแก๋งแหลวแล่แหลวแล่ด ยืนเค่อชัดเมินเหลียวผ่อหน้าลูก ตบอกใส่ลูกมัน นี่ขนาดป้อขี้ยายังบ่ได้ฮากเลือดนะ เออ ถ้าหื้อลูกมันเอาดุ้นดั่วกีบมันก็หมดเรื่องไปแล้ว อันเนี้ยบ่วางเฉย ลูกมันก็บ่ว่าหยังอะ ยิ้มไปเหีย ไม่ดีใจไม่เสียใจเมื่อผู้อื่นถึงความวิบัติ เอ้า ติดคอกแล้วอย่าง อันเนี้ยบ่มีคุณธรรม เฮ้อ เปิ้นบุบหัวอย่าง อันเนี้ยบ่มีคุณธรรม เปิ้นบุบกาไปอยู่โฮงยาก็ไปเยี่ยมไปใจ๋กั๋นเหีย จะไปดีใจ๋เมื่อคนอื่นวิบัติ คนอื่นเดือดร้อน ตบมือเข้าใส่ ตี้เปิ้นว่าฝนตกสุยๆ จุ๊ยมายุยเข้าเล้าน่ะ สัตว์ป่ามันเซาะหากิ๋น ก่อนฝนตกมันเซาะหากิ๋น มันก็เลยจุ๊ยหมาเข้าขบ ตึงเต่าตึงแลนแถม อันเนี้ยเป๋นก๋านซ้ำเติมกั๋น บ่วางเฉย เพราะฉะนั้นใผตี้เป๋นคนเจื้ออี้นะ หื้อพยายามเน่อ ปรับปรุงนิสัยตั๋วเองเหีย อย่าไปซ้ำไปเติมคนอื่น หื้อวางเฉยไว้ จะไปดีใจ๋เมื่อคนอื่นวิบัติ ชอบไปชอบเหง้า ถูกคอกแถมละ หมู่เนี้ยยังบ่มีศีลบ่มีธรรมเตื้อ ยิ่งเป๋นผู้ใหญ่ซ้ำต้องมีคุณธรรมอย่างนี้ ไปซ้ำไปเติมกั๋น คนจะต๋ายเปื้อความซ้ำกั๋นเนี่ย บ่มุทิตา บ่มุทิตา เออ บางรายนี่เปิ้นต๋ายไปแล้ว ซ้ำไปซ้ำไปเติมเปิ้นแถม อย่างตี้เกยโทรศัพท์มาหาตุ๊ลุง แม่เปิ้นต๋ายตึงคน ซ้ำไปว่าแม่บ่ได้อยู่หออยู่เฮือน แม่อยู่ต้นบ่าตื่นปู้น ต้นบ่านูนปู้น ไปว่าหื้อเปิ้นเยียะหยัง มันบ่อุเบกขา ไร้คุณธรรม ยิ่งมีคนเคารพนับถือ ยิ่งต้องระวังกำปากกำจ๋า ใจ๋เฮากึ๊ดและปากว่าออกไป คนแต่ก่อนนี้เปิ้นมีนโยบายจ้าดดี ละอ่อนเต้า เปิ้นว่า โอ้ ติหนู ติหนู หนูไปปู้นแล้ว แทนตี้ละอ่อนจะไห้ บ่ไห้สักกำ ใค่หัวแคกแคกแคก บางรายนี่เป๋นแม่แต๊ บ่มีคุณธรรมอย่างว่าเนี่ย ละอ่อนเต้า ต๋าบอดต๋าลม บ่ผ่อตังตี๋น พ่องไปเลย อะหยังหมู่เนี้ย เฮาจะควร เมื่อมันบ่มีใผนำเสนอ ตุ๊ลุงเป๋นผู้นำเสนอ หื้อควรจ้วยกั๋นใจ๊ อันนี้เรียกว่าธรรมของผู้ใหญ่ พรหมวิหารตังสี่ เมตตา ปรารถนาจะหื้อคนอื่นเป๋นสุข กรุณา สงสารหื้อคนอื่นป๊นจากความตุ๊กข์ เนี่ย เมื่อจ๋นตี๋นจ๋นมือมา ขอเปิ้งปะอาศัย ขอกายืมกา จ้วยเหลือได้ก็จ้วยเหลือไป ถ้าคนคนนั้นเป๋นคนเจื้อบ่ได้ เป๋นคนเหลวแหลก ก็จะจ้วยบ่จ้วยนั้นรู้แล้วแต่เฮา จะมีกรุณาบ่กรุณาแก่เฮา บางคนตึงใค่เกินไปแต๊ เฮาจ้วยไปแต๊ เออ บ่เป๋นอย่างอั้นสักกำ มันบ่น่าจะกรุณาก็มี จะเอามาหื้อวันนั้นวันนี้ นัดเป๋นอย่างเป๋นอย่าง เฮาก๊านบ่ไปไหนก็เดี๋ยวมันจะมา บ่มาสักกำ วันพูกก็บ่มา วันฮือก็บ่มา คนอย่างอี้นี่บ่น่าจะจ้วยเหลือแถมแล้ว บ่เป๋นคนโดยสมบูรณ์แล้ว เมื่อใค่ได้ เปิ้นว่า เมื่อเป๋นมิตร เมื่อต้องก๋าน เป๋นมิตรเมื่อกู้ เป๋นศัตรูเมื่อทวง หมู่นี้เป๋นต้น มุทิตา พลอยยินดีเมื่อผู้อื่นได้ดี อุเบกขาวางเฉย อย่าไปซ้ำไปเติมใผ หมู่นี้เรียกว่าอุเบกขา แล้วข้อต่อไปมีใจ๋ความว่า ทันตา แปลว่ารู้จักปรับปรุงตัวเข้ากับลูกบ้าน กับคนอื่น อันนี้ก็จะเอาไว้วันพูกเน่อ มาเล่ามาจ๋ามาเสนอหื้อปี้น้องตังหลายฟัง วันนี้ก็ตึกอุเบกขาความวางเฉยเหียก่อน เพราะเวลามันล่วงเลยไป ตุ๊ลุงก็ออกอากาศจ๊าไปหน้อย 5 นาทีบ่ดาย กูเตื้อมานั่งถ้าเป๋น 10 นาที 20 นาที วันนี้เข้าหลังหน้อย เพราะว่าจะออกห้องมาแล้ว เปิ้นมาตานขันข้าว ก็เลยปั๋นปอนหื้อเปิ้น แล้วก็ฟั่งมานี่ คนเฮามันมีก๋านหลายอย่าง อย่าไปใจ๋ฮ้อน ตุ๊ลุงสัญญาแล้วว่าจะมาปะมาปบปี้น้องตังหลาย ตะวานี้มีป้อออก รองนายกองค์การบริหารส่วนตำบล กับปี้กับน้อง จื้อเปิ้นตุ๊ลุงบ่ได้เอามาสักกำ เมาปั๋นปอน วันพูกจะเอามาประกาศ เปิ้นเอาระนาดมาตาน 3,500 แถมลายนึ่งซื้อฉาบ ซื้อฉาบมาตาน อันนั้น 500 บาท ซื้อชิ่งมาตานแถมอัน 95 บาท แล้วยังบ่ปอ ใส่ยอดมาตวยแถม ไว้หื้อตุ๊ลุงซื้อกิ๋นยูกิ๋นยา ปี้น้อง รองนายกดอนตาลกับปี้กับน้องเปิ้นยังมาใจ๋ดีแจ๊ะแดะใจ๋ดีว่า บ่าเดี่ยวนี้ยังต้องก๋านแถมเน่อ ซึงกา สะล้อกา ก๋องกา ฉาบกา ชิ่งกา ยังมีแถมอันนึ่งเปิ้นจะเอามาส่งตี้วัดวันจั๋นทร์หน้านี่ คือระนาดทุ้ม ระนาดเอกได้แล้ว ระนาดทุ้มแถมอันเต้าเดียวกั๋นนะ 3,500 ถ้าใผมีจิตศรัทธา จะร่วมทำบุญก็เจิญได้เน่อ ได้เอามาถวายตี้วัด ส่วนมากใค่หื้อได้เป๋นของนะ เป๋นระนาดกา เป๋นฉาบ เป๋นชิ่งนี่กา ใผตี้อยู่ตังแม่ริมใค่ซื้อตานเนี่ย เปิ้นเอาขายกั๋นตี้สเน็กฟาร์มเน่อ คือฟาร์มงูน่ะ สเน็กฟาร์ม เปิ้นเอามาขายหื้อแขกตี้มาผ่องู เปิ้นเล่นงูอยู่หั้น แม่ริมนี่มีโก้เป๋นครูบาอาจ๋ารย์นะ สอนจ๊างก็มีตี้แม่ริมเนี่ย สอนม้าก็มีค่ายทหารเนี่ย สอนงูก็มีแม่ริมเนี่ย เข้าไปต๋ามตกแม่สา สอนลิง โฮงเฮียนสอนลิงก็มี สอนควายก็มี มีกู้อย่างอะ สอนคนก็มี เป๋นแหล่งผลิตความฮู้นะ ศูนย์การเรียนรู้ก็มีในค่ายหมวกแดงพวก มันมีครูบาอาจ๋ารย์นักนะ เพราะฉะนั้นตุ๊เจ้าพระนายก็ปากั๋นตื่นตั๋วแล้ว ถ้าจะมานิมนต์ตุ๊เจ้าไปเตสน์นี่ ได้กู้วัดอะ เพราะว่าตุ๊เจ้าจบปริญญากั๋นก็นักก็หนาปาป้าน ดาใค่กู้วัดอะ เตสน์ธรรมอะหยังหยังหมู่นี้นะ สอนคนนี่นะ ได้กู้ตี้กู้ตางอะ สอนจ๊างก็มี สอนม้าก็มี สอนควายก็มี ตี้บ้านแก้วสาเมืองพาหั้น กับบ้านอ้อยหั้น นี่สอนควาย สอนลิงก็มี หนตางไปน้ำตกแม่สา สอนได้สะปะสะปื้น สอนม้าตี้ก่องพันสตางค์ สอนจ๊างก็มี ตี้ปางจ๊าง น้ำตกแม่สา อย่าไปละวัดหื้อหมองต่องเศร้า โอ้ บางบ้านเป๋นดีอินดูเน่อ ศรัทธาเถิง 300-400 หลังคาเฮือน บ่มีคนเฒ่าไปนอนวัดสักคน ละวัดหื้อหมองต่องเศร้า ฟังธรรมแล้วก็ปากั๋นปิ๊กเหียหมด ปรับปรุงกั๋นแถมใหม่เน่อ ป้อขาวแม่ขาว หื้อบ้านหื้อจองเข้าอยู่สภาพเดิม อันเรื่องความวุ่นวายตางบ้านตางเมือง ตี้เปิ้นก่ำลังลู่แย่งกั๋นจะเป๋นนายกนั้น หื้อเป๋นเรื่องของเปิ้นเต๊อะ เฮาบ่ถ้าเอามาอ้าง บ่าเดี่ยวนี้เป๋นโอกาสของเฮาแล้ว นายกเปิ้นก็เป๋นคนจาวพุทธ หื้อความจ้วยเหลือตลอดเวลา กระทรวงวัฒนธรรมตี้ยุบไปก็คืนมาแล้ว เจ้าฟ้ามหากษัตริย์ทุกพระองค์ นับถือพระพุทธศาสนาเหมือนกั๋นหมดแล้ว เข้าวัดเข้าวาแล้ว เฮาในฐานะตี้เฮามีหน้าตี้กู้อย่าง เฮาจ๋ำเป๋นต้อง จะไปว่า จะไปหันกงจักรเป๋นดอกบัว จะไปเป๋นแมงเม่าบินเข้าก๋องไฟ ไปนอนอย่างวัดหั้น บ้านเฮามียังบ่นอน บ่ใจ้อย่างอั้น มันเข้าใจ๋ผิดแล้วก็ว่าผิดตวย ไปนอนเต๊อะ เปื้อไปทรมานสังขารร่างก๋ายตั๋วเก่าเหียพ่อง ผ่อตั๋วเก่าเหียพ่อง เมื่อเฮาผ่อตั๋วเก่าได้แล้ว เฮาจะผ่อคนอื่นได้ จะไปฟั่งตัดสินใจ๋เตื้อคนแต๊คนว่า เป๋นหนานแถมซ้ำ สิกออกไปแล้ว ใหญ่กับวัด กิ๋นกับวัด ยังว่าไปนอนอย่างวัดหั้น ขอเมตต๋าอย่าไปว่าอย่างอั้น หื้อไปกั๋นสนับสนุนวัดวาศาสนา หื้อเจริญรุ่งเรืองต่อไป